날개 없는 바람으로 안전함과 스타일의 혁신을 경험할 수 있는 프리미엄 타워형 스마트 선풍기 이동식 가정용을 소개합니다. 아이와 반려동물이 있는 가정에서 선풍기 사용이 걱정되셨다면 이제 안심하세요. 날개가 없는 독특한 구조로 손가락이 들어갈 틈이 없어 더욱 안전합니다. 모던한 디자인은 어떤 인테리어에도 자연스럽게 어우러져 공간을 한층 세련되게 만들어줍니다. 사용자들은 신혼집에 어울리는 세련된 외관과 튼튼한 안전성에 매우 만족하고 있습니다. 특히 아이들이 많은 공간에서도 안전하게 사용할 수 있다는 점에서 큰 도움이 되었다고 입을 모읍니다. 지금 바로 프리미엄 타워형 스마트 선풍기를 통해 특별한 시원함과 감각적인 인테리어를 동시에 경험해보세요.